সালামু আলাইকুম ভাই বইন, বালা আছইন নি? কই আজকে একটা ভিডিও আপনারারে শেয়ার করিলাই। বাড়িত লইয়া আইছিল ছোট মাছ, টাটকা মাছ, গ্রামর তো ইতা গাঙ্গো মাছ মিলে টাটকা মাছ, খাইতেও রানতে যে স্বাদ, যে মজা লাগে, কইতে আর আপনারারে একটু শেয়ার করিলাই। মাছ বানানিত বইছি, একলা একলা বইয়া বানাইরাম, বানাইয়া বাদে তো আর রান্দার পালা, রানমু। আর ইতা বাজার থাকি মাছ আনা যায়, কিন্তু ই স্বাদ মিলে না, বাড়ির যে স্বাদ, ই স্বাদ মিলে না। আর অখন তো রান্দার পালা, ডেগ বুয়াই দিলাম, তেল দিলাম, দিয়া রসুন দিমু, আর ওই দোকা মাছ বানাইয়া যে থইছলাম, রসুন দিমু, দিয়া একটু লাড়াচাড়া করমু, তারপরে আর কি মশলা যে যেলাখান খায় নাকি স্বাদ মতো দিবা। আমি আগে রসুন দেই, অনেকে আছে মশলাও একলগে দিলাইন, আমি আগে রসুন দেই। বাদে তো যেতা যেতা লাগবো, পিয়াজ লাগবো, হলুদ দিমু, মরচর গুঁড়া দিমু, বাখরর গুঁড়া দিমু, পাঁচফোড়ন দিমু, দিয়া বেশ করি মশলারে একটু কষাইমু। বাদে তো আর বেশ করি, ইতা তো আর কষানি তো আর দান্ডা, মশলা যত কষাইবা অত মজা লাগে। পিয়াজ আজ কিলাখান দিছি, ইতা আগে কইলাইছি, অখন তো আর দেখবা, ইতা রান্দা ভিডিও দেখলে তো আর বুঝতা পারবা। ইতা দিয়া বাদে অউ লবণ টবণ দিলাম, আর কি মশলা যা লাগে দিলাম, জাল পরিমাণ মতো দিলাম, যে যেলাখান খাইন অলাখান পরিমাণ মতো দিবা। আর দিয়া ছোট মাছ অউক আর বড় মাছ অউক আর মাংস অউক, বেশ করি মশলা কষাইলে আলাদাউ একটা মজা লাগে, পিয়াজর গন্ধ কি থাকে না, আর খাইতেও খুব একটা স্বাদ মিলে। আর খাইতে তো আর বুঝরা কত মজা অইবো, শীতর দিনো কমলার বাদা দি চালম, হায় রে হায়, কি মজা, কি মজা, আপনারারে কিতা দিয়া কইতাম। আপনারা অলাখান রান্দিয়া খাইবা, খাইয়া বুঝবা ই চালমর টেস্ট কতটুকু, আর টাটকা মাছর স্বাদ ইতা আলাদাউ একটা মজা লাগে। আর কমলা বাদা দিছি একারে, গাছর কমলা বাদা টাটকা, একারে কাঁচা দেখরা নানি কমলার বাদা, এগু একারে টাটকা, খাইতে যে মজা লাগে, পেট ভরি যায়, সেন্টেউ তার পেট ভরি যায়। আর মাছ ধইয়া রাখছিলাম পুটি মাছ। আর অখনো দিমু আকি একটু চালমো দিরাম, দিয়া বেশ করি আবার কষাইমু। কষাই উষাইয়া আর বারো থুড়া একটু জুল দিমু, বেশি জুল উল দিতাম নায়। আর আপনারা তো অলাখান খাইবা, দেখবা ই চালমর কতটুকু টেস্ট, আর চালমর কিলাখান অইছে, কালার কিলাখান অইছে, আর খাইতে তো কতটুকু স্বাদ অইবো, ইখান তো আর আপনারারে কইতাম কিতা, আপনারা তো রান্দা দেখলে বুঝতা পারবা ই চালমো কতটুকু টেস্ট অইছে। ইতা ভাত প্লেটো লইয়া দুই তিন প্লেট খাইলিতা পারবা। অউ যে হালকা কমলার বাদা দিছি, অউ সেন্টেউ আধা ভাত খাওয়া যায়। কমলার বাদাও দেওয়া যায়, হাতকরার বাদা থাকলেও কেউ কেউ দেইন, মজা লাগে। আমরাও দেই, অখন কমলার দিন, এরলাগি কমলার বাদা দিয়া রানছি। আর খাইতে খুব একটা টেস্ট, আর চালমর কালার তো আর দেখরা কতটুকু মজা অইবো, আপনারাও অলাখান খাইবা। খাইলে তো তার স্বাদ কিলা বুঝতা পারবা। অখন শেষ অইগেলো গি আমার রান্দা। অখন আপনারা খাইবার পালা খাইবা, খাইয়া অলাখান রানবা, রান্দিয়া খাইবা, খাইয়া টেস্ট তার বুঝতা পারবা। আর চালমর কালার দেখলেউ তো বুঝা যার কতটুকু স্বাদ অইবো। কট্টাত লইয়াও দেখাইলিলাম। ওয়াও, যে সুন্দর কালার, আর খাইতে তো আর মজাও অইবো। আমি টেস্ট করছি, খুব একটা মজা অইছে। আপনারাও অলাখান খাইবা, খাইলে বুঝতা পারবা টাটকা মাছর কমলা বাদা দি কতটুকু টেস্ট লাগে খাইতে, কতটুকু মজা। ইতা মাংস থইয়াও ইতা ছোট মাছ দিয়া আরো বেশি মজা লাগে।